హలో ఫ్రెండ్స్, ఈ వీడియోలో అయితే మైక్రోవేవ్ ఇంజనీరింగ్లో మరొక ఇంపార్టెంట్ కాన్సెప్ట్ అయిన మ్యాజిక్ టీ గురించి అయితే డిస్కస్ చేద్దాం. మనం ఈ వీడియోకి ముందు ఈ ప్లేన్ టీ అంటే హెచ్ ప్లేన్ టీ అంటే తెలుసుకున్నాం. ఈ మ్యాజిక్ టీ అంటే మనకు ఫస్ట్ ఈ ప్లేన్ టీ హెచ్ ప్లేన్ టీ అంటే వాటిలో ఇంటర్నల్ ఆపరేషన్ ఎలా జరుగుతుందో అర్థమైతే మ్యాజిక్ టీ వెరీ ఈజీగా ఉంటుంది అనమాట. ఎందుకంటే ఈ ప్లేన్ టీని హెచ్ ప్లేన్ టీని రెండింటిని కంబైన్ చేస్తేనే మనకి మ్యాజిక్ టీ అనేది అయితే ప్రిపేర్ అవుద్ది అనమాట. ఈ మ్యాజిక్ టీకి మ్యాజిక్ టీ అని పేరు ఎందుకు వచ్చింది? లెక్క అయితే దీని పేరు ఈహెచ్ ప్లేన్ టీ అనమాట. ఎందుకంటే దీంట్లో ఈ ప్లేన్ హెచ్ ప్లేన్ రెండు ఉంటాయి కాబట్టి దీన్ని ఈహెచ్ ప్లేన్ టీ అంటారు. ఇంకొక పేరు వచ్చేసి హైబ్రిడ్ టీ అంటారనమాట. ఎందుకంటే ఇది ఈ ప్లేన్ చేసిన ఆపరేషన్ చేస్తుంది, ప్లస్ హెచ్ ప్లేన్ చేసిన ఆపరేషన్ కూడా చేస్తుంది. అందుకని దీన్ని హైబ్రిడ్ టీ అంటారు. కానీ మనం ఈ రెండు పేర్లు బదులుగా ఎక్కువ మ్యాజిక్ టీ అని ఎందుకు యూజ్ చేస్తామంటే దీంట్లో ఒక మ్యాజిక్ ప్రజెంట్ ఉంది. అంటే ఆ మ్యాజిక్ ఏంటో మీకు ఎక్స్ప్లెయిన్ చేస్తాను. వన్స్ మీరు ఆ మ్యాజిక్ ఏంటో కానీ తెలుసుకున్నట్లయితే ఈ మ్యాజిక్ టీ సింపుల్గా అయితే అర్థం అవుద్ది. ఫస్ట్ మ్యాజిక్ టీ అంటే ఏదో తెలుసుకుంది. ఇక్కడ కనెక్టింగ్ ఏ సింపుల్ వేవ్ గైడ్ ఎట్ బోత్ బ్రాడర్ అండ్ నారో డైమెన్షన్స్ ఆఫ్ ది రెక్టాంగులర్ వేవ్ గైడ్ ఈజ్ నోన్ యాజ్ మ్యాజిక్ టీ. మ్యాజిక్ టీ అంటే ఏం లేదు, నార్మల్గా ఒక రెక్టాంగులర్ వేవ్ గైడ్ తీసుకోండి. ఈ రెక్టాంగులర్ వేవ్ గైడ్కి 2 డైమెన్షన్స్ ఉంటాయి కదా, ఒకటి నారో డైమెన్షన్, ఇంకోటి బ్రాడర్ డైమెన్షన్. ఈ నారో డైమెన్షన్కి బ్రాడర్ డైమెన్షన్కి 2 డైమెన్షన్స్కి మరొక అంటే ఇంకొక 2 వేవ్ గైడ్స్ కానీ అటాచ్ కానీ చేసినట్లయితే దాన్నే మ్యాజిక్ టీ అంటాం. ఇక్కడ చూడండి, ఇక్కడ ఉంది కదా, ఇది వచ్చేసి ఒక రెక్టాంగులర్ వేవ్ గైడ్. సపోజ్ ఈ పైన ఉండే వేవ్ గైడ్ని కింద ఉండే వేవ్ గైడ్ రెండింటిని తీసేయండి, అప్పుడు మీకు ఒక రెక్టాంగులర్ వేవ్ గైడ్ ఉంటుంది. ఈ రెక్టాంగులర్ వేవ్ గైడ్కి ఇది ఉంది కదా, ఇది వచ్చేసి బ్రాడర్ డైమెన్షన్ అనమాట. ఇది బ్రాడర్ డైమెన్షన్, ఇది వచ్చేసి నారో డైమెన్షన్ అనమాట. ఈ బ్రాడర్ డైమెన్షన్కి ఒక సపరేట్ వేవ్ గైడు, ఈ నారో డైమెన్షనింగ్ సపరేట్ వేవ్ గైడ్ కానీ అటాచ్ చేసినట్లయితే ఈ పర్టికులర్ కన్స్ట్రక్షన్ని మ్యాజిక్ టీ అంటాం అనమాట. ఇక్కడ చూసినట్లయితే ఇది పోర్ట్ 1, ఇది వచ్చేసి పోర్ట్ 2, ఇది వచ్చేసి పోర్ట్ 4, ఇది పోర్ట్ 3 అనమాట. ఓకే, ఇక్కడ పోర్ట్ 1, పోర్ట్ 2 ఈ రెండు వచ్చేసి మెయిన్ వేవ్ గైడ్ అంటే మెయిన్ రెక్టాంగులర్ వేవ్ గైడ్ పోర్ట్స్ అనమాట. అందుకని ఈ పోర్ట్ 1ని 2ని కొలీనియర్ పోర్ట్స్ అంటాం అనమాట. కొలీనియర్ పోర్ట్స్ అంటాము. ఈ పోర్ట్ 3ని పోర్ట్ 4ని సైడ్ ఆర్మ్స్ అయితే అంటాం అనమాట. ఇప్పుడు దీంట్లో ప్రజెంట్ అయిన మ్యాజిక్ ఏంటంటే, మనకు తెలుసు ఈ పోర్ట్ 3 అనేది ఈ ప్లేన్ లాగా యాక్ట్ చేస్తుంది. ఎందుకంటే ఇది బ్రాడర్ డైమెన్షన్స్ కనెక్ట్ అయ్యింది కాబట్టి. ఈ పోర్ట్ 4 అనేది హెచ్ ప్లేన్ టీ లాగా యాక్ట్ చేస్తుంది. ఎందుకంటే ఇది నారో డైమెన్షన్కి కనెక్ట్ ఉంది కాబట్టి. మీరు ముందుగా ఈ ప్లేన్ టీ హెచ్ ప్లేన్ టీ తెలుసుకున్నట్టయితే ఇది వెరీ ఈజీగా ఉంటుంది. మనకు తెలుసు, ఎప్పుడైతే మనం ఇన్పుట్ కానీ పోర్ట్ 4కి ఇచ్చారనుకోండి, ఎగ్జాంపుల్ ఇన్పుట్ కానీ పోర్ట్ 4కి కానీ ఇస్తే ఈ పోర్ట్ 4 అనేది హెచ్ ప్లేన్ టీ కదా, అప్పుడు ఏమవుద్ది, ఈ ఇన్పుట్ అనేది పోర్ట్ 1కి పోర్ట్ 2కి ఈక్వల్గా అయితే డివైడ్ అవ్వద్దు అనమాట. ఈ ఇన్పుట్ అనేది మనం ఏ ఇన్పుట్ అయితే పోర్ట్ 4లో ఇచ్చామో ఆ ఇన్పుట్ అనేది పోర్ట్ 2కి పోర్ట్ 1కి ఈక్వల్గా డివైడ్ అవ్వద్ది వితౌట్ ఎనీ ఫేజ్ షిఫ్ట్. అంటే వితౌట్ ఎనీ ఫేజ్ షిఫ్ట్ అంటే ఇక్కడ ఏ ఫేస్లో అయితే మనకి అవుట్పుట్ రీచ్ అయిందో సేమ్ ఫేస్లో అయితే ఇక్కడ రీచ్ అవ్వద్దు అనమాట. అంటే 0 degrees ఫేస్ డిఫరెన్స్ అయితే ఉంటుంది. ఓకే, అర్థమైందా? ఇక్కడ ఉండే మ్యాజిక్ ఏంటంటే, ఇక్కడ మనం పోర్ట్ 4లో ఇన్సర్ట్ చేసాం పవర్ని, ఇది పోర్ట్ 1కి పోర్ట్ 2కి డెలివరీ అయింది, కానీ పోర్ట్ 3కి అసలు పవరే పోవట్లేదు. ఓకే, అర్థమవుతుందా? అంటే పోర్ట్ 4లో పవర్ ఇన్సిడెంట్ చేస్తే పోర్ట్ 1కి 2కి డెలివరీ అయింది, పోర్ట్ 3కి దాని పక్కనే ఉన్నా కానీ పోర్ట్ 3కి మాత్రం అసలు పవర్ డెలివర్ కాలేదు. ఇదే అనమాట ఇక్కడ ఉండే మ్యాజిక్. ఇప్పుడు సపోజ్ పోర్ట్ 3లో కానీ పవర్ ఇన్సిడెంట్ చేశారనుకోండి, ఓపెన్ తీసుకుంటాను. ఇప్పుడు పోర్ట్ 4లో చేస్తారు కదా, ఇప్పుడు పోర్ట్ 3లో పవర్ ఇన్సిడెంట్ చేశారనుకోండి, ఎగ్జాంపుల్ ఇక్కడ ఇన్పుట్ ఇచ్చారనుకోండి, అప్పుడేమవుద్ది, ఈ పోర్ట్ 3 పవర్ పోర్ట్ 1కి అట్ ది సేమ్ టైం పోర్ట్ 2కి ఈక్వల్గా డివైడ్ అవ్వద్ది, బట్ ఆపోజిట్ ఫేజ్లో ఉంటుంది. ఇది ఇలా కిందకుంటే ఇది ఇలా పైకి ఉంటుంది అనమాట. ఇది ఇలాగా ఆపోజిట్ ఫేస్లో ఉంటుంది. మనకు ఆల్రెడీ తెలుసు, ఈ పోర్ట్ 3 అనేది ఈ ప్లేన్ పోర్ట్ కాబట్టి ఈ ప్లేన్ పోర్ట్లో ఎప్పుడైతే మనం పవర్ ఇన్సిడెంట్ చేసామో అప్పుడు ఆ పవర్ అనేది ఫస్ట్ పోర్ట్కి సెకండ్ పోర్ట్కి ఈక్వల్గా డివైడ్ అవుద్ది, బట్ ఆపోజిట్ ఫేజ్లో ఉంటుందని ఆల్రెడీ ఈ ప్లేన్లో చదువుకున్నాము. ఇక్కడ కూడా సేమ్ అనమాట. కానీ ఈ పవర్ వచ్చేసి పోర్ట్ 3లో ఇన్సిడెంట్ చేసినప్పుడు పోర్ట్ 1కి 2కే పోయింది, కానీ 4కి పోలా. దాని అడ్జసెంట్ పోర్ట్ అయినా 4కి పోలా. ఎందుకంటే ఈ పోర్ట్ 3 పోర్ట్ 4 వచ్చేసి ఏదంటే మ్యాక్సిమం ఇంపిడెన్స్ ఉంటుంది అనమాట. అంటే ఇంపిడెన్స్ మిస్ మ్యాచింగ్ జరుగుంటుంది. అర్థమవుతుందని నేను చెప్పేది.
ఇక్కడ ఎందుకంటే పోర్ట్ 3లో పవర్ ఎప్పుడైతే ఇన్సిడెంట్ చేసామో పోర్ట్ 1కి 2కి పోయింది కానీ పోర్ట్ 4కి పోలేదు. ఎందుకంటే ఈ పోర్ట్ 3కి పోర్ట్ 4కి ఇంపిడెన్స్ మిస్ మ్యాచింగ్ జరిగి ఉంటుంది అనమాట. ఇంటర్నల్గా ఇంపిడెన్స్ మిస్ మ్యాచింగ్ జరిగి ఉంటుంది. అందుకనే మనకు తెలుసు కదా, ఎప్పుడైతే ఇంపిడెన్స్ మ్యాచింగ్ జరగద్దో అప్పుడే పవర్ అనేది వన్ మీడియం నుంచి ఇంకొక మీడియంకి అయితే ట్రావెల్ అవుద్ది. ఇక్కడ పోర్ట్ 3 నుంచి పోర్ట్ 1కి 2కి పోయింది. ఎందుకంటే ఇక్కడ పోర్ట్ 1కి 2కి పోర్ట్ 3కి మధ్య ఇంపిడెన్స్ మ్యాచింగ్ జరిగింది. పోర్ట్ 4కి ఎందుకు పోలేదంటే ఇంపిడెన్స్ మ్యాచింగ్ జరగలేదు. ఇదే అన్నమాట మ్యాజిక్ ప్రజెంట్ ఉండేది మ్యాజిక్ టీలో. మ్యాజిక్ అంటే ఏం లేదు, మనం పోర్ట్ 3లో ఇచ్చినప్పుడు పోర్ట్ 4కి రాదు. పక్కన ఉన్నా కానీ పోర్ట్ 1కి 2కి పోద్ది కానీ పోర్ట్ 4కి రాదు. అదే పోర్ట్ 4లో ఇచ్చినప్పుడు 1కి 2కి పోద్ది కానీ పోర్ట్ 3కి పోదు. ఇదే అనమాట. ఈ కారణం చేత మనం దీన్ని మ్యాజిక్ టీ అంటాం అనమాట. ఐ హోప్ మీకు అర్థమైంది అనుకుంటున్నాను. ఇంకేమన్నా మీకు డౌట్స్ ఉన్నట్లయితే కామెంట్ బాక్స్లో మెన్షన్ చేయండి, ఖచ్చితంగా మీకు రిప్లై అయితే ఇస్తాను. ఇంకా నా మెయిలు, నా టెలిగ్రామ్ ఛానల్ అనేది డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఇంకేమన్నా డౌట్స్ ఉన్నట్లయితే, గేట్ మీద ఇంకేమైనా డౌట్స్ ఉన్నట్లయితే నాకు డైరెక్ట్గా కాంటాక్ట్ అవ్వచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. నెక్స్ట్ వీడియో వచ్చేసరికి స్కాటరింగ్ మ్యాట్రిక్స్ ఈ ప్లేన్ టీ, హెచ్ ప్లేన్ టీ, మ్యాజిక్ టీల్లో స్కాటరింగ్ మ్యాట్రిక్స్ గురించి డిస్కస్ చేద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.